మీరు ఈ ఆఫర్ మిస్ అయ్యారంటే మీరు చాలా బాధపడతారు. మన క్లియరెన్స్ సేల్ కింద అయితే ఆల్మోస్ట్ అన్నిటి మీద 80% 90% ఆఫర్ అయితే ఇస్తున్నాం. మనకు జస్ట్ 540 రూపీస్ నుంచే స్టార్ట్ అవుతున్నాయి. 740 1040 అలా ఉన్నాయి. ఇక్కడ మీరు చూసుకున్నట్టు అన్ని క్లియరెన్స్ సేల్ కిందనే జస్ట్ 540 రూపీస్ నుంచి స్టార్ట్. ఒక్కసారి కస్టమర్స్ చూడండి ఎంతమంది వచ్చారో. మనం జస్ట్ ఓపెన్ చేసి ఈ ఆఫర్ పెట్టాలనుకున్నాం అంతే. వాళ్ళే వాళ్ళ ఫ్యామిలీస్ ఫ్రెండ్స్ని చూసుకొని ఎంతమంది వచ్చారో చూడండి ఒకసారి. ఇక్కడ మీరు ఇవన్నీ ఆఫర్ కింద ఉండేవన్నీ జస్ట్ 540 రూపీసే. ఒక్కొక్కరు చూడండి ఎంత పీసెస్ తీసుకుంటున్నారు. ఈచ్ ఒక్కొక్కరి దగ్గర 5 10 అలా తీసేసుకుంటున్నారు. తొందరగా మీరు ఆఫర్ మిస్ చేసుకోవద్దంటే తొందరగా మన స్టోర్కి అయితే వచ్చేసి ఈ ఆఫర్ని అయితే గ్రాప్ చేసుకోండి. చూడండి ఇవన్నీ కూడా అవే. ఉగాది కూడా 999 ఆఫర్ పెడితే చాలామంది మిస్ అయిన తర్వాత చాలామంది మెసేజ్ చేసి బాధపడ్డారు. చూడండి ఒక్కసారి కస్టమర్స్.